안녕하세요. 거목부동산 석쌤입니다. 오늘은 군산시 서수면 서술이 군산 익산시내 20분 2차선 도로 접한 입지 좋은 계획관리지역 토지를 소개해 드립니다. 토지 면적은 약 758평입니다. 본 매물은 차량으로 서수면사무소 2분, 군산시청 20분, 익산역 17분, 군산IC가 10분 거리에 위치하고 있습니다. 군산 익산 생활권 활용도 다양한 2차선 도로변 계획관리지역 토지인 군산시 서수면 서술이 토지 현황 및 내용을 살펴보겠습니다. 토지 면적은 2,505제곱미터 약 758평, 지목은 전, 용도지역은 계획관리지역 가축 사육 제한구역, 특징은 군산 익산시내 20분, 군산IC 10분, 서수 면소재지 2분 거리, 교통여건 양호한 2차선 도로변 활용도 다양한 계획관리지역 토지인 물류창고, 차고지등 추천드리는 토지로 평탄작업 완료한 토지입니다. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 토지를 안내 드리겠습니다.